नमस्ते लेडीज एंड जेंटलमैन, स्कॉलर्स, एस्पायरिंग डांसर्स, उच्छिष्ट भारत। इन दिस सेक्शन लेट्स टॉक अबाउट द प्रकृति एंड पुरुष एस्पेक्ट एज टू व्हाई I am talking about it, the very point about Prakriti and Purusha, keeping in view Dharma, Artha, Kama, Moksha. At the same time, why Lord Shiva is considered as one of the primary deities whom everyone prays. At the same time, there are many arguments and debates. However, I would not want to get into that because there are many Puranas that are talking about. And there is one other argument or debate that Mother Goddess is the sole creator of universe and she is the one who is the primary source for the universe creation towards the dharma, artha, kama, moksha aspects. Let's see in detail. Before even starting, first thing is first, my apologies for not responding or not talking or not even trying to, you know, talk to anyone about whatever that had happened with me, because I was in a confused state as to what exactly is happening with me, who am I, what am I, what is my purpose, etc., etc. All of those questions were coming into my mind. After hearing to Shiva Purana in a serial, I could get that clarity. What is my purpose? What is that I am born for? What is that I need to do now? Get this. I could come out of this confusion. So kindly forgive me in case if I have taken to one and all, specifically to my near and dear ones who have been taking care of me during the situation, pandemic situation. Kindly forgive me for the late reply. Please do understand what is that I am going through. I hope you understand. To continue with, let's recap what exactly has been told in the recent episodes. We were talking about four Manasaputras: Sanat, Sanandan, Sanatan, Sanat Kumara, and Saptarishis: Marichi, Bhrigu, Angirasa, Pulaha, Pulastha, Vashishtha, and Atri. And we were talking about Daksha Prajapati and Narada being created by Vishnu. Narada, specifically for preaching the divine poetry to the society or the people,
on this globe, in this globe, and Daksha Prajapati to rule this whole of the globe. And Daksha Prajapati having her daughter Sati Devi, and Sati Devi incidentally marrying Lord Shiva in the with the opposition of Daksha Prajapati, and Daksha Prajapati not calling Lord Shiva for the yajna, and Sati Devi exhuming herself in the flames, and then being born as Parvati Devi for killing Tarakasura, born as Parvati Devi, and Parvati Devi subsequently marrying Lord Shiva, for whom Kartikeya is born, and Kartikeya is the one sole contributor for the universe renaissance again, because it was being ruled by Asuras, so called Tarakasura, because he had got a boon from Vishnu. Mano itivala intaku mundu videolu chuste kanaka dantlo Sanat Kumar gurinchi maatladukunnam, Kumarudu gurinchi maatladukunnam, Sanandan Kumarudu gurinchi maatladukunnam, Sanatana Kumarudu gurinchi maatladukunnam, Sanat Kumar gurinchi maatladukunnam. Alage Saptarishulu gurinchi kuda maatladukunnam, Marichi, Bhrigu, Angirasudu, Kulaha, Kulastudu, Vashishtudu, Atri. Alage విష్ణుమూర్తి దక్ష ప్రజాపతిని కూడా సృష్టించాడు, నారదుడిని కూడా సృష్టించాడు. నారదుడు ఏంటంటే దేవుడికి సంబంధించిన ఏవైతే ఉన్నాయో అన్నీ చెప్పడానికి ఈ భూలోకంలో అతనికి చెప్పాడు, ఆదేశాలు ఇచ్చాడు. అలాగే దక్ష ప్రజాపతికి కూడాను ఈ భూలోకంని పరిపాలించడానికి సృష్టించాడు. అలాగే దక్ష ప్రజాపతికి సతీదేవి అనే కూతురు పుడుతుంది, సతీదేవి ఈశ్వరుడిని పెళ్లి చేసుకుంటుంది. అది కూడా దక్ష ప్రజాపతికి ఇష్టం ఉండదు, ఇష్టం ఉండాలి, లేకపోయినా పెళ్లి చేసుకుంటుంది. దక్ష ప్రజాపతి హోమం చేస్తాడు, హోమం చేసినప్పుడు శివుణ్ణి పిలవడు, అది తట్టుకోలేక, మాటలు తట్టుకోలేక దక్ష ప్రజాపతి ఏవైతే మాటలు అంటారో ఆవిడ సహగమనం అయిపోతుంది, బూడిద కింద మారిపోతుంది, మళ్ళీ పార్వతీదేవి కింద పుడుతుంది. దానికి కూడా ఒక కారణం ఉన్నది, పార్వతీదేవి శివుణ్ణి పెళ్లి చేసుకుంటే వాళ్ళకి ఒక కొడుకు పుడతాడు, ఆ కొడుకే కార్తికేయుడు, కార్తికేయుడే కారణజన్ముడు అవుతాడు ఇక్కడ తారకాసురుడిని వధం చేయడానికి. ఎందుకు అంటే తారకాసురుడు మనకి పరిపాలించేటప్పుడు అందరినీ ఒక రకమైన బాధలు పెడుతూ చూస్తున్నాడు. తారకాసురుడికి ఒక వరం దొరుకుతుంది బ్రహ్మ ద్వారా, అది కార్తికేయుడే చేయగలడు. ఇక్కడ ఇంకో ఘట్టం కూడా ఉన్నది, శివుడు చంపేద్దామని చూస్తాడు, వెళ్తాడు, కానీ నారదుడు ఆపుతాడు. ఎందుకు అంటే అది కార్తికేయుడే చేయాలి ఆ పని. అలా చేయడం మూలానే సృష్టికి కళ్యాణకారకం అవుతుంది అని చెప్పి అప్పుడు వీరభద్రుని పంపించి తారకాసురుడు ఒక సైన్యాన్ని వధం చేస్తాడు. అలా చేస్తూ ఇప్పుడు ముందుకు వెళ్దాం. అసలు నేను ఎప్పుడు ప్రకృతి పురుషుడు గురించి మాట్లాడతాను, ఏంటి ప్రకృతి పురుషుడు మాట్లాడుతున్నారు ఇతను, అసలు ప్రకృతి ఎవరు, పురుషుడు ఎవరు,
ఏ రకమైన సంబంధం ఉన్నది ఇద్దరికి మీరు అడగచ్చు. ఇక్కడ రెండు వాదనలు ఉన్నాయి. ఒకటి, శివుడి ద్వారా ఈ సృష్టి సృష్టించబడ్డాది అని చెప్పి ఒక రకమైన వాదం ఉన్నది. ఇంకోటి, విష్ణుమూర్తిని మళ్ళీ బ్రహ్మను సృష్టించేయడం అని చెప్పి. అలాగే ఇంకో చోటు ఇంకోళ్ళు అమ్మవారు ద్వారా ఈ సృష్టి సృష్టించబడ్డాది, అక్కడ శివతత్వం తర్వాత వచ్చింది, బ్రహ్మ విష్ణు శివుణ్ణి సృష్టించారు అని చెప్పి. ఇప్పుడు అవన్నీ వాదనలు పక్కన పెట్టి మనం ఒక రకంగా వెళ్దాం, ఈ దారిలో వెళ్దాం. శివుడు సృష్టించాడు అని చెప్పి అదే ప్రామాణికంగా తీసుకుని వెళ్దాం. ఎందుకంటే దాంట్లోనే వెళ్తే కనుక చాలా ఉన్నాయి చెప్పుకోవాల్సింది. అది నేను తర్వాత కవర్ చేస్తాను, తర్వాత నేను దాని గురించి మాట్లాడతాను. మనం ఆధ్యాత్మికంగా చూస్తే కనుక సత్ చిత్ ఆనంద రూపం శివోహం శివోహం అంటారు శంకరులు వారు. సత్ చిత్ ఆనంద రూపం శివోహం శివోహం. అలాగే లలితా సహస్రనామంలో కూడా చిదగ్నికుండ సంభూత దేవకార్య అని చెప్పి కూడా అంటారు. ఇక్కడ సత్ అంటే మనకి ఈ లోకంలో ఉండడం, పరోక్షంగా ఉండడం. అలాగే నేనెవరు, నా ఒక్క పర్పస్ ఏంటి, నేను ఎందుకు వచ్చాను, నేనేంటి చెయ్యాలి, బస్ అంతవరకు అంతే సత్ అనే దానికి అర్థం. మనకి అనేకమైన జీవాలు జీవరాశులు సృష్టించబడ్డాయి, వాటికి ఒక కారణం ఉంటుంది, దాన్నే మనం ఆబ్జెక్టివ్ అంటాం, సబ్జెక్టివ్ కూడా అంటాం దాన్ని మనం. అది మనం ఆలోచించాల్సి. అలాగే స్పేస్ అండ్ టైం అని చెప్పి ఉంటుంది. ఇక్కడ స్పేస్ అంటే వేగం, కాలం. ఇక్కడ మళ్ళీ కాలమానం కూడాను మనువుని సృష్టించాడు బ్రహ్మ. ఒకవేళ మనం ఈ విధంగా వెళ్తే కనుక, నేను ఎందుకంటే ఈ విధంగా వెళ్ళదలుచుకున్నాను, ఎందుకంటే ఈ విధంగా నేను మొదలు పెట్టాను కాబట్టి. ఇది చెప్పాలి అంటే అనంతం, ఈ సృష్టి అనంతం. అలాగే మనసు బుద్ధి చిత్తం ఉంది, అది కూడా అనంతమే చెప్పాలి అంటే. ఇప్పుడు మనం ఈ పని చేస్తున్నాం, నేను రికార్డింగ్ చేస్తున్నాను అంటే నాలో ఎన్ని ఆలోచనలు ఉండాలి, అది మనం ఆలోచించాల్సింది. దాన్ని చిత్తం అంటాం. ఉపాధి కొత్తం, ఇంకా ఏవైతే మనం కార్యాలు చేస్తున్నామో దాన్నే ఉపాధి అంటాం. అర్థం చేసుకో, వివర్తనం గురించి కూడా ఇక్కడ మాట్లాడుతున్నాం. అంటే నేను ఎవరు, పరోక్షంగా అక్కడ నేనెవరు, నా ఒక్క అర్థం ఏంటి, అక్కడ ఈ దేహం సపరేట్గా లేదు, నేను అనేది సపరేట్గా లేదు. అర్థం చేసుకో,
ఈ దేహంలోనే కర్త కర్త ఉన్నాడు, కారణుడు ఉన్నాడు. అది ఇలాంటి ఈ గుణాలు నేను ఏవైతే మాట్లాడుతున్నానో ఇవి సాక్షాత్ శివస్వరూపంలో ఉన్నాయి. అది మనం అక్కడ అర్థం చేసుకోవచ్చు. అదేంటి, అది పురుషుడి లక్షణాలు అని చెప్పారు. ఇక్కడ చూస్తే కనుక శివుడికి, శివుడి జీవితంలో సతీదేవి వచ్చింది, ఆవిడ సహగమనం అయింది, మళ్ళీ సమాధికి వెళ్ళిపోయారు, మళ్ళీ చిత్తంకి వెళ్ళిపోయారు. అక్కడ చుట్టుపక్కల అందరూ ఉన్నారు, అయినా సరే ఆ ధ్యానంలోనే ఉన్నాడు అతను. అది మనం అక్కడ అర్థం చేసుకోవాల్సింది. అలాగే పార్వతీదేవి వచ్చింది శివుడి జీవితంలో, అక్కడ ఒక కారణం ఉన్నారు, కార్తికేయుడు పుట్టారు. అక్కడ మళ్ళీ పార్వతీదేవి మళ్ళీ వెళ్ళిపోతుంది ఆవిడ. మళ్ళీ అక్కడ ధ్యానం వెళ్ళిపోతాం. ఇలాగ మనం చూస్తే కనుక శివుడు ఎన్ని రకాలుగా మార్పులు చెందారు అనేది మనం చూస్తే కనుక, అందుకే శివుడు ఇక్కడ ధర్మం ప్రకారం వెళ్ళాడు. గజ చర్మాంబరుడు, విభూతి, విభూతితో పూర్తిగా దేహాన్ని, దేహంతో ఉంటాడు, కపాలాలతో ఉంటాడు, జటాజూటలతో ఉంటాడు, సర్పం ఉంటుంది, ఇవన్నీ ఉన్నా కానీ అతను ఎప్పుడు చిదానంద రూపం శివోహం శివోహం. అందుకే శివతత్వం చాలా మూలం. ఇది మనం అర్థం చేసుకోవాల్సింది. అందుకే నాట్యం చేసేవాడు, నటించేవాడు శివస్వరూపంతో సమానం. అందుకే పురుషుడు కింద వస్తాడు. దీన్నే లింగం, లింగం కూడా మనం శివస్వరూపాన్ని శివలింగ రూపంలో చేస్తాం. లింగం అంటే ఇక్కడ మళ్ళీ రెండు రకాలుగా ఉన్నాయి. ఒకటి నిరాకార స్వరూపం, ఇంకోటి లింగం లేనిదే ఈ సంసారం గడవద్దు. దీన్నే మనం సోర్స్ ఆఫ్ ఫర్టిలిటీ అంటాం. ఎప్పుడైతే స్త్రీ పురుషుడు ఒక కలయిక అవుతుందో, ఆ లింగం ఎప్పుడైతే కలయిక అవుతుందో అప్పుడే పిల్లలు పుట్టడం, ఈ సంసార జీవితం ఏదైతే ఉందో ఈ కాలచక్రం కదులుతుంది. ఈ కాలచక్రం ఒక దానికి వస్తుంది. అది మనం అక్కడ అర్థం చేసుకోవాలి. ఇప్పుడు ప్రకృతికి వద్దాం. ప్రకృతికి వచ్చేటప్పటికి అమ్మవారిని తీసుకుంటాం, పార్వతీదేవి, లలితమ్మవారు,
వీళ్ళ గురించి మాట్లాడతాం మనం, ఈవిడ గురించి మాట్లాడతాం. అసలు ఈవిడిని ప్రకృతి ఎందుకు అన్నారు? ఎందుకు అంటే ధర్మం, అర్థం, కామం, మోక్షం ఈ నాలుగు పాటిస్తూ ఈవిడ ఎన్ని జన్మలు ఎత్తారు? సతీదేవి జన్మ ఎత్తింది, సంధ్యాగా జన్మించింది, అక్కడ సంధ్యాగా జన్మించి ప్రాత సంధ్య, సాయం సంధ్య, మధ్యాహ్న సంధ్య, సాయం సంధ్య సృష్టించింది. అక్కడ మళ్ళీ సహగమనం అయ్యి మళ్ళీ అక్కడికి వెళ్ళిపోయి అక్కడ సంధ్యాదేవి శివుడికి ప్రత్యక్షం, శివుడితోటి వరాలు, రెండు వరాలు కోరుకుంటుంది. ఒకటి, ఎప్పుడైతే ఒక జీవి వృద్ధ, ఎప్పుడైతే ఒక జీవాత్మ 12వ ఏట నుంచి 30 40 లోపు ఉండే వాళ్ళకి ఈ యొక్క ఆకర్షణ కలిగించు అని చెప్పి చెప్పబడ్డాయి పురాణాల ద్వారా. ఇది నేను ఏది శివపురాణం సీరియల్లో నేను చూశాను. ఆవిడ అడుగుతుంది. రెండోది, నన్ను ఇంకా ముక్తి చేసే, నేను మళ్ళీ జన్మ తీసుకుంటే ఒక పుణ్య జన్మ తీసుకోవాలి అని చెప్పి. అప్పుడు పార్వతీదేవి కింద పుడుతుంది. పార్వతీదేవి కింద పుట్టి శివుణ్ణి పెళ్లి చేసుకుని కారణ జన్మ తీసుకుంటుంది. ఆవిడ కార్తికేయుని పుట్టిస్తుంది. కార్తికేయుడు వచ్చి తారకాసురుని వధిస్తాడు. ఈ ఘట్టాలు చూస్తే కనుక ప్రతిదీను ప్రకృతి ధర్మం ఉంది, నియమ నిష్ఠలతోటి ఆవిడ ఉన్నారు, అంతవరకే చేశారు. అందుకే ప్రకృతి ధర్మం ఎప్పుడు ధర్మం, అర్థం, కామం, మోక్షంతో కూడింది. వీళ్ళిద్దరూ పాటించారు కాబట్టే శివశక్తి శక్తాయుక్తో అంట. అక్కడ శివుడు సచ్చిదానంద రూపం, శివోహం శివోహం అంటారు అక్కడ. లలితా సహస్రనామంలో లలిత దేవుని సృష్టించే కంట ముందు శివుడు హోమం చేసేటప్పుడు దాన్ని చిత్ అగ్నికుండ సంభూత దేవకార్య అని చెప్పి సంబోధిస్తారు. ఆ లైన్ చాలా ఆహ్లాదకరం, అది మనం తెలుసుకోవాల్సింది. ఇఫ్ వి టేక్ ప్రకృతి అండ్ పురుష ఆస్పెక్ట్, ప్రకృతి బీయింగ్ మదర్ గాడెస్ హూ హ్యాడ్ టేకన్ ద రీఇన్కార్నేషన్ ఇన్ టు మెనీ బర్త్స్, స్టార్టింగ్ ఫ్రమ్ సతీదేవి టర్నింగ్ టు యాషెస్, సతీదేవి బీయింగ్ ద దక్ష ప్రజాపతిస్ డాటర్ హూ మ్యారీడ్ శివ అగెయిన్స్ట్ ద విష్ ఆఫ్ ప్రజాపతి, అండ్ దెన్ టేకింగ్ ద బర్త్ ఆఫ్ సంధ్య, సంధ్య అగైన్ బీయింగ్ ద వెరీ రీజన్ ఫర్ ద క్రియేషన్ ఆఫ్ సంధ్యావందనం, దట్ ఈస్ ప్రాత సంధ్య, మధ్యాహ్న సంధ్య అండ్ సాయం సంధ్య, అండ్ దెన్ సంధ్య ఆస్కింగ్ ఫర్ 2 boons విత్ లార్డ్ శివ డ్యూరింగ్ ద పీరియడ్ ఆఫ్ టీన్స్ టైమ్, దట్ ఈస్ బిట్వీన్
14 and 40 years, 30 years or 25 years, if we really see, that's when every girl or boy should get that erotism, because this samsara has to move on, which really has to be understood, which really has to go on. And Lord Shiva gives, and the second boon is, I want to have moksha. Moksha in the sense, I do not want to stay in this world anymore, and I want to be born and married to a divine person. Thus, she is born as Parvati Devi, again marrying Shiva for a very reason, to kill Tarakasura, who was creating havoc and other things. Whole of these, if you really see, Mother Goddess was the very reason for stabilizing dharma, artha, kama, moksha aspects. And here, if you see both of these, Shiva and Parvati, or Durga Devi, or Lalita Devi, had all the powers within and out of them. Still, they followed that dharma aspect, artha aspect, kama aspect, and the moksha aspect. And that is the reason why, if you really see, if a person dies, once he finishes his duties off, he goes off, and he or she is again born. This is what is the direct message that I would want to give to every dancer and individual, whoever are watching this video, to understand Prakriti and Purusha aspect from this front, from this point of view. And have that deeper understanding, in-depth understanding, to really get to that point. Ikkada oka dancer gani oka natyam chese vaadu gani natana natinche vaadu gani ee natakanni gani ee natyam chuse vaadu gani telusukovalsindi entante natyam chese vaadu నటనం చేసేవాళ్ళు ప్రకృతిని కూడాను, ప్రకృతి పురుషుల్ని ఇద్దరిని పోర్ట్రే చేస్తారు. పోర్ట్రే చేయడం అంటే అక్కడ జీవిస్తారు. అదే జీవాత్మ పరమాత్మ అంటాం మనం, ఒక విధంగా చెప్పాలి అంటే. ఇక్కడ అర్థం చేసుకోవాల్సింది ఏంటంటే, ప్రకృతి పురుషుడుకి ధర్మం, అర్థం, కామం, మోక్షం ఒక విలువ అక్కడ తెలుస్తుంది. చాలా అర్థం ఉంది, ప్రకృతి ధర్మం
అనుకామం మోక్షం కి ఇంకా చాలా పెద్ద విశ్లేషణ ఇవ్వాలి. నేను దీని మీద నేను తర్వాత సపరేట్గా వచ్చే వీడియోలో చెప్తాను. ఇందులో ప్రకృతి పురుషుడు అసలు ఎందుకు శివుణ్ణి అమ్మవారిని తీసుకుంటున్నాము అనేది ఇక్కడ తెలుసుకోవాల్సింది. చిదానంద రూపం చిత్ ఆనంద రూపం శివోహం శివోహం సత్ చిత్ ఆనందం తత్వం అసి చిదగ్నికుండ సంభూత దేవకార్య. దయచేసి నేను ఏంటి చెప్పినా ఏ తప్పులు ఉన్నా సరే ఒక చిన్నవాడిగా క్షమించగలిస్తే క్షమించండి. నేను కూడా మనిషిని మాత్రమే నిమిత్త మాత్రమే నాకు తెలిసింది కొంత తెలియదు ఎక్కువ ఉన్నది. ఏదైనా ఉంటే కనుక నా ఒక ఫోన్ నంబర్ కూడా ఉన్నది వీడియోలో, అది కూడా నేను ఇస్తాను ఈమెయిల్ ఇచ్చి. ఇది తప్పు చెప్పారు మీరు, ఇది కరెక్ట్గా చెప్పండి, ఇది కరెక్ట్ చెప్తే అది నేను కరెక్ట్ చేసుకుంటాను. ఇఫ్ యూ ఫైండ్ ఎనీ ఫాల్ట్స్ ఎనీ మిస్టేక్స్ ఇన్ దిస్ వీడియో ప్లీజ్ డూ కైండ్లీ లెట్ మీ నో వియా ఈమెయిల్ ఆర్ ద ఫోన్ నంబర్. ఇట్ వుడ్ బి రియల్లీ హెల్ప్ఫుల్ ఫర్ మీ టు కరెక్ట్. థస్ ఐ క్లోజ్ దిస్ వీడియో విత్ అ పాజిటివ్ నోట్. స్టే బ్లెస్డ్, హ్యావ్ అ బ్లిస్ఫుల్ లైఫ్. మే ద గురుస్ గ్రేస్ బి విత్ ఆల్ అక్రాస్ ఉచ్చిష్ట భారత్.